বাবা, শ্বশুর বাবা, শ্বশুর বাবা। কি বৌমা? আপনার চরণে প্রণাম। আশীর্বাদ করি বৌমা, খবর কি বৌমা? শ্বশুর বাবা, আপনার ছেলে যে জীবিত হয়েছে, সেই ছায়া আমার অরতলে বাবা। তাই নাকি? তাই ঠিক বাবা। এ সাদা কথা? তাই ঠিক। এ সত্যি কথা? ও দাদা রে দাদা, ও দাদা। ওই যে না, বৌমা আসে মুখ বাবা নাকি কি? শুনো, শুনো, শ্বশুর বাবা করি নিবেদন। শুনো, শুনো, শ্বশুর বাবা করি নিবেদন। তোমার ছেলে জীবিত হয়েছে, ছায়া আমার অরতল। বত্রিশে, বত্রিশে। বৌমা কইছে। ওই জন্য তুমি আচ্ছা তো খাই যাও। ভাই না, আচ্ছা তো খাই না ভাই। ওই একই কথা। ভাই না। ও। আর আমার বন্ধু। চল তাহলে ভাই, আমি ডাকবো ছায়া আমার অরতলে, আর তুমি খাড়া খাড়া পাহারা দিবে। দেখাও তো দেখো। ওরে বাবা, বাবা লক্ষ্মী। ওরে বাবা, বাবা লক্ষ্মী। চ্যাংটা খা। আমি ডাকতেছে, কি যেন বলতেছে, চ্যাংটা খা, চ্যাংটা। এই, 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 ইমরা কইছে। এই, ইমরা। এটা ঘন্টু কা, ঘন্টু বাজিছে। এটা ঠিক ঘন্টু বাজিছে। আমার এই শয়তান কলঙ্কিনী পোড়ামুখী তোমাকে মিথ্যে কথা বলছে ভাই। এর মুই আনন্দে খুশি হয়ে গেছো। তাই ঠিক ভাই, আমি ওই হিসেবে চলে গেলাম ছায়া আমার অরতলে। আর কোনো বিলম্ব করো না ভাই। যাও তুমি ওই শয়তান কলঙ্কিনীকে লাথি দিয়ে ফেলে দিয়ে আমার ছেলেকে তুমি নিয়ে এসো। থাকিস তো দেখো। থাকিস তো দেখো। থাকিস। নাই, আমার ব্যাগ খাটো। বাবা, বাবা, আপনার চরণে প্রণাম বাবা। এই বাবা, ও বাবা। আপনার ছেলে কি জীবিত হয়েছে? কোনে বত্রিশে শালা? বাবা, তাহলে আমার সঙ্গে চলো বাবা, আমি আমার স্বামীকে ডাকবো। দাদা, যা কইলাম, ওই তোমার লক্ষ্মীন্দর জীবিত হয়েছে। দাদা কয়, "ভাই লাঙ্গা, আমি ডাকবো, তুই খাড়া খাড়া পাহারা দিবি।" আমি খাড়া খাড়া পাহারা দিছি, দাদা ডাকাইছে, কাই কয় চ্যাংটা খা, কাই কয় কোনটা খা, কাই কয় ঘন্টু খা, ঘন্টু বাজিছে। বাবা, আমার সঙ্গে চলো, আমি আপনার ছেলেকে ডাকবো, দেখি জাগ্রত হয় কিনা। চলো, চলো। তাই ঠিক, চলো বাবা। না হলে না লাগতে কিছু। জায়গা কম হলে লোক থাকতো, অল্প গেলে তো হয়। ওঠো, ওঠো, প্রাণস্বামী, কতই নিদ্রা যাও। ওঠো, ওঠো, প্রাণস্বামী, কতই নিদ্রা যাও। আমি ডাকি সতী বেহুলা, চক্ষু মেলে চাও। দেখছি বাবা। এই কিটা বাহে? এই বেয়াদব, বেয়াদব। এই জন্য বাহে, বাবু কয় বুড়ের বেটা, মা কয় বুড়ের বেটি। শৌরি কয় আম্মাজান, শ্বশুর কয় আব্বাজান। ও দাদা রে, ও দাদা, দাদা রে, ও দূর তুমি আচ্ছা ঢুকে যাও। টাকা লুবি খাড়া খাড়া পায়। উঠো, উঠো, ভাতের আব্বা। এইবার মনে হইছে, এইবার কই। সারা দরবারি উঠছে। আমাদেরকে আশীর্বাদ করো বাবা। দাও, আশীর্বাদ করো। আমার বিদায় বেলা দেখে যাই গো মাতা, ব্যথা ভরা আখি জল। ও মাতা, ব্যথা ভরা আখি জল। আমার বিদায় বেলা। ধরো।